เมนูอาหารเที่ยงพี่น้อง เมนูล้างตู้เย็น มีหยังก็เก็บมากินให้หมด เพราะว่าจะได้เอาตู้เย็นออกไป ตู้เย็นมันบ่ค่อยเย็นแล้วพี่น้อง มื้ออื่นเขาเจ้าจะเอาตู้เย็นมาส่ง ก็เลยเก็บล้าง เก็บเอาของกินที่อยู่ในตู้เย็นเก็บมากินให้หมดเลย ก็บ่มีหยังหลายเด้ มีทอดปงทอดปลา ปลานี่หาก็ทอดแล้วพี่น้อง แต่ว่าก็เย็นแล้วล่ะ อุ่นๆอยู่ ปลานี่ก็ แต่ว่าเวลาที่กินนี่ก็เอาออก เห็นบ่ ลอกหนังออก เนื้อฉ่ำเลยพี่น้อง ทอดปลานี่ห้ามทอดให้มันกรอบเด้อ ตั้งไฟฮ้อนๆ แล้วเอาปลาเทลงไป เอาปลาลงไป บ่แม่นปลาเทเด้ ปลาไปวาง แล้วก็ใช้เวลา 2-3 นาทีแล้วก็กลับด้าน เพราะว่าหยัง เนื้อปลามันสิบ่ได้แข็ง แล้วก็เวลากินหั้นนะ มันสิบ่ได้แบบว่าเหนียวพี่น้อง เพราะว่าคนทางนี้ผัวข้อยแด่ก็ ลูกข้อยก็กินบ่ค่อยหยาบหั้นนะ กินของหยาบๆก็บ่กินเด้ ผัวกับลูกทางนี้ก็ อันนี้ก็เป็นอันผัดกุ้งใส่ซีอิ๊วขาวให้ผัว แต่วานนี้ก็บ่ยอมกิน คันเมียบ่ออกมาก็คือสิบ่กิน อันนี้แหว่งไปครึ่งหนึ่งแล้ว ลูกชายมากินพี่น้อง ลูกชายนี่กินเสยได้นี่ได ทอดอันแหนมอีหยังเกาะ แหนมไก่ แซ่บแซ่บพี่น้อง หอมห่วยๆอยู่ มาเด้อ มากินข้าวสวยนำกัน เมนูอาหารสวยได้นี่ได มื้อนี้นะ มีหยังก็จะกินไปนี่ล่ะพี่น้อง เฮ็ดอย่างละเล็กละน้อย อันนี้ก็ได้ แล้วก็จะมีลาบ ลาบนี้ก็อันใส่ผ้าขี้หลงผ้าขี้ริ้ว ใส่สไบนางเรียบร้อย อันดำๆนี่แล้วมันสะระแหน่แล้วนี่พี่น้อง เวลามันฮ้อนแล้วค่อยเอาผักลง มันจะค่อนข้างจะ ใบมันที่ตาย ใบมันค่อนข้างจะตายแล้วว่าซั่นซะ แต่ว่าก็บ่ได้ใส่พริกใส่หยังเด้อ เพราะว่าหยัง ลูกผัวกินนำ ผัวชิมแล้วว่าแซ่บว่าซั่น ข้อยก็เลยจะเอาบักเผ็ดกลับเอาเวลากินหั้นนะ นี่ล่ะเมนูอาหารสวย มาเด้อ ผู้ใดจะกินนำกันเด้อพี่น้อง มา มา มากินข้าวสวยนำกันเด้อ